네, 오늘은 돈으로도 못 가요. 예수 우리 왕이여 두 곡 찬양하겠습니다. Tobin ban nó cô brown cô bao miên nhớ bạc Tobin ban nó cô brown cô bao miên công ra At ban nó cô brown từ ban cá cho thoai At ban nó cô brown lưu miên cái chum nữ nó cô béo của bài miên như sạt to miên ban nó cô béo của bài miên biết chờ à to ban nó cô béo ban cá cho thoai à to ban nó cô béo miên cái chum to miên ban nó cô béo cô bao miên nhớ bạc to miên ban nó cô béo cô bao miên công ngàn à to ban nó cô béo từ ban cá cho thoai à to ban nó cô béo từ miên đại chum nơ to miên ban nó to miên ban nó cô béo cô bài miên như xa to miên ban nó cô béo cô bao miên biết chờ à to ban nó cô béo từ ban cá cho thoai à to ban nó cô béo từ miên cái chum sai tron yang proka trong chi sta som con nói trong đau con đau yang lo trong lang đại cả sa sa bèo yang phải bong con sông ta bèo yang thoái bong con sông tăng li lan bèo yang thoái bong con sông tăng li lan sông trong những mơ sai li lời ra đi yang pi sai tron yang proka trong chi sta som con nói trong nang con đại yang ngọc trong lang đại cái sa sa bèo yang phải bong con sông tăng trong lang bèo yang phải bong con sông tăng li lan bèo yang phải bong con sông tăng li lan sông trong những mơ người li lời bèo yang phải bong con sông tăng trong lang bèo yang phải bong con sông tăng li lan bèo yang phải bong con sông tăng li lan sông trong những mơ sai li lời sông trong những mơ sai li lời
기도하겠습니다. សូមអធិដ្ឋានជាមួយគ្នា 살아계신 하나님 아버지 감사합니다. អរគុណព្រះអង្គដ៏មានបញ្ជូនរស់ 이 시간 우리를 축복하여 주십시오. សូមពេលវេលានេះសូមប្រទានពរដល់យើងខ្ញុំ 우리의 생각, 우리의 마음, 우리의 모든 것을 열어 주십시오. សូមទ្រង់បើកគំនិតរបស់យើងបើកចិត្តរបស់យើងបើកគ្រប់ការទាំងអស់សម្រាប់យើងខ្ញុំ 그래서 하나님의 말씀을 체험하게 도와주시옵소서. សូមទ្រង់ជួយយើងខ្ញុំឲ្យបានទទួលបទពិសោធន៍ជាមួយនឹងទ្រង់ 말씀의 축복을 모두 경험시켜 주십시오. សូមប្រទានពរយើងបានប្រទានពរដើម្បីទទួលបានបទពិសោធន៍ទាំងអស់គ្នាផងដែរ 성령으로 깨달아 누리게 하여 주시옵소서. តាមរយៈព្រះវិញ្ញាណទ្រង់ជួយដាស់តឿនយើងខ្ញុំ 예수 이름으로 기도드렸습니다. អធិដ្ឋានក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទ 아멘. អាមែន 진짜 행복하고 소망이 넘치고 능력 있게 살길 원한다면 나를 만드신 하나님께 귀를 기울여야 합니다. ដើម្បីឲ្យយើងបានចង់បានរស់នៅដោយពេញប្រពោពេញដោយអំណរយើងត្រូវគិតអំពីព្រះជាម្ចាស់របស់យើង 그리고 나에게 문제가 생기거나 어려움이 있고 도움이 필요하다면 다른 데가 아닌 나를 만드신 창조하신 하나님께 나가야 하는 것입니다. នៅពេលដែលយើងមានបញ្ហារឿងអ្វីកើតឡើងក៏ដោយសូមកុំឲ្យយើងទៅកន្លែងផ្សេងយើងឆ្ពោះទៅព្រះតែយើងត្រូវតែដើរឆ្ពោះទៅព្រះជាម្ចាស់របស់យើង 그렇게 오늘 창세기 2장 7절을 한번 보려고 합니다. ថ្ងៃនេះយើងនឹងអានព្រះគម្ពីរចំពោះព្រះគម្ពីរលោកុបាទចំពោះ2ខ7ជាមួយគ្នា 나 저번에 들었는데 나는 이미 알고 있어. 이렇게 생각하지 마시고 이 말씀을 정말 깊이 생각해 보면서 말씀을 내 것으로 만들어 보십시오. នៅពេលយើងអានព្រះគម្ពីរកុំគិតថាខគម្ពីរនេះខ្ញុំធ្លាប់អានហើយខ្ញុំជិបស្គាល់ហើយកុំគិតអីសូមឲ្យបានស៊ីជម្រៅជាមួយនឹងគ្នា 여호와 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어 넣으시니 사람이 생명이 되니라. ព្រះគម្ពីរលោកុបាទចំពុក2ខ7ព្រះយេហូវ៉ាដ៏ជាព្រះទ្រង់យកធូលីដីមកសូនធ្វើជាមនុស្សទ្រង់ផ្លុំខ្យល់ដង្ហើមជីវិតបញ្ចូលទៅក្នុងរន្ធច្រមុះនោះក៏ត្រឡប់ជាមានប្រលឹងរស់ឡើង 그러니까 한마디로 하나님께서 우리를 만드셨다라는 것입니다. គឺព្រះបន្ទូលនេះគឺចង់ប្រាប់ថាព្រះអង្គម្ចាស់បង្កើតជាងមក 그러니까 하나님은 오늘도 우리에게 내가 너희를 만드셨다 변함없이 말씀해주고 계십니다. អញ្ចឹងថ្ងៃនេះដូចគ្នាព្រះអង្គចង់ប្រាប់យើងថាអញបង្កើតឯង 그러면서 인간이 어떤 존재인지 왜 만들었는지 나만 알고 있다라고 또한 말씀해 주시는 것입니다. អញ្ចឹងហើយយើងប្រាប់ថាយើងជាមនុស្សជាភាវៈមនុស្សនឹងដែលយើងបង្កើតជាងមកនឹងតើយើងព្រះអង្គបង្កើតជើងតែប៉ុណ្ណោះ 그러니까 이 말씀이 나에게 진짜 믿음이 될 때 우리는 하나님의 말씀에 귀를 기울이게 되는 것입니다. អញ្ចឹងតាមរយៈព្រះបន្ទូលនេះនៅពេលដែលយើងមានជំនឿគឺជាផ្លូវបើកបង្ហាញមួយឲ្យយើងបានមុតមុំជាមួយនឹងព្រះបន្ទូលរបស់ព្រះ 그러니까 하나님께서 나를 만드셨다라는 것을 믿으면 자연스럽게 하나님의 말씀을 따를 수 있게 되는 것입니다. អញ្ចឹងនៅពេលយើងមានជំនឿថាព្រះជាម្ចាស់បង្កើតជាងមកអញ្ចឹងជំនឿរបស់យើងបានកើតឡើងដោយស្វ័យប្រវត្តិ 이 하나님께서 우리를 인간을 만드실 때 흙으로 사람을 만드셨다라고 말씀하십니다. ព្រះបន្ទូលបងប្រាប់ថាបងបង្កើតមនុស្សមកដោយបង្កើតមកពីដី 그러니까 여기서 흙이라는 단어는 히브리어로 먼지라는 것과 똑같습니다. អញ្ចឹងបើដីទីនេះគឺបើភាសាហេប្រឺគេនិយាយថាធូលីដី 그러니까 너희들이 볼 때는 너희들 스스로 볼 때 나는 대단하고 나는 뭔가 잘 살 수 있을 것 같고 나는 능력 있는 것 같이 생각하지만 결국 너희는 먼지로 창조된 연약한 존재라는 것입니다. យើងគិតថាខ្ញុំរឹងមាំយើងអាចធ្វើបានពូកែរឹងមាំអាចធ្វើបានប៉ុន្តែធាតុពិតរបស់យើងនឹងព្រះអង្គបង្កើតជាងមកពីធូលីដី 한번 생각해 보십시오. 먼지가 무슨 힘이 있습니까? សូមគិតជាមួយគ្នាយើងគិតអំពីធូលីដីតើធូលីដីនេះមានអំណាចអ្វីវារឹងមាំអីបានអីខ្លះអំពីធូលីដី 먼지가 아무리 돈이 많고 명예가 있다 하더라도 먼지는 먼지일 뿐입니다.
ជាងមើលបើសិននៅធូលីដីនោះមានអំណាចឬក៏មានលុយច្រើនទោះបីយ៉ាងណាក៏ដោយក៏នៅជាធូលីដីដដែលនឹង 그러니까 늘 염려와 불안이 찾아올 수밖에 없는 것입니다. ចឹងហើយគឺតែងដោយសារជាធូលីដីតែងតែលំបាកមានបញ្ហាកាត់ឡើងចូលចំពោះមកធូលីដីហ្នឹងឯងមកចំពោះយើងហ្នឹងឯង 그러니까 이 말씀을 통해 우리에게 말씀하시는 거는 정말 인간이 얼마나 연약하고 부족하고 보잘것없는 존재인지 깨달으라는 것입니다. ចឹងទីព្រះបន្ទូលនេះចង់មានបន្ទូលមកកាន់យើងថាមនុស្សលោកយើងនឹងខ្សោយកម្រិតណាខ្វះប៉ុណ្ណាគឺចង់ដាស់តឿនឲ្យយើងដឹងពីការនឹង 그런데 하나님께서는 인간을 그렇게 먼지로만 끝내시지 않고 생기를 불어넣으셨다라는 것입니다. ចឹងចំពោះមនុស្សលោកយើងមិនគិតថាមិនត្រឹមគិតថាជាធូលីដីប៉ុណ្ណោះទេប៉ុន្តែថែមនឹងមានកើតឡើងទៀត 그러니까 영을 불어넣으심으로 하나님과 더불어 살 수 있는 하나님의 사랑도 받고 하나님의 보호를 받을 수 있는 영적 존재로 만드셨다라는 것입니다. ព្រះអង្គបង្កើតខាងឯព្រលឹងមានទៀតដោយសារទ្រង់ផ្លុំខ្យល់ដង្ហើមជីវិតឲ្យមានព្រលឹងរស់ឡើងដើម្បីមានទំនាក់ទំនងជាមួយនឹងព្រះអង្គ 그래서 창세기 2장 7절을 통해 하나님께서 가장 먼저 우리에게 가르쳐 주고 계시는 것은 인간은 영적 존재라는 것입니다. ចឹងក្នុងព្រះគម្ពីរលោកុបាទចំពុក2ខ7នេះគឺព្រះអង្គម្ចាស់ប្រាប់ថាចរណានៃមនុស្សលោកគឺខាងឯព្រលឹងវិញ្ញាណ 그리고 하나님과 더불어서 하나님과 교제하지 않고서는 살 수 없는 존재다. 그런 존재로 만드셨다라고 말씀해 주시는 것입니다. គឺព្រះអង្គមានបន្ទូលប្រាប់ថាជាច្បាប់របស់ព្រះគឺបើមិនមានព្រះទេមិនអាចមានចរណាបានទេគឺត្រូវតែរស់នៅជាមួយនឹងមានទំនាក់ទំនងជាមួយនឹងព្រះ 그래서 마태복음 4장 4절에서 사람이 떡으로만 살 것이 아니다. ក្នុងព្រះគម្ពីរម៉ាថាយដូចគ្នាដែរប្រាប់ថាមនុស្សមិនអាចរស់បានត្រឹមតែដោយសារតែនំប៉័ងប៉ុណ្ណោះនោះទេ 그러니까 이것은 너 떡이 필요 없다 이 말씀이 아닙니다. ព្រះបន្ទូលនេះមិនមែនមានបន្ទូលប្រាប់ថាយើងមិនត្រូវការនំប៉័ងទេមិនមែនមានន័យអញ្ចឹងនោះទេ 그러니까 우리가 먼지로 되어 있는 육체를 위해서 밥을 먹고 음식을 먹으며 살아야겠지만 그것만으로는 살 수 없다라는 것입니다. អញ្ចឹងដោយសារយើងជាធូលីដីហើយជាសាច់ឈាមអញ្ចឹងយើងត្រូវរស់នៅតាមរបៀបសាច់ឈាមយើងត្រូវរស់នៅរបៀបសាច់ឈាម 떡으로만 살면 먼지의 부분으로만 사는 것이라는 것입니다. ហើយបើសិនយើងរស់នៅតាមរបៀបសាច់ឈាមដោយពឹងផ្អែកទៅលើនំប៉័ងគឺជានិស័យខាងជារបៀបក្នុងការរស់នៅជាធូលីដីនឹងឯង 내가 너를 영적 존재로 창조했기 때문에 너는 내 말씀을 받아들여서 나랑 교제하며 살지 않으면 안 된다라는 하나님의 간곡한 말씀이 되는 것입니다. នេះព្រះអង្គម្ចាស់បានមានបន្ទូលសារឡើងវិញបញ្ជាក់ប្រាប់ថាដោយសារថាអញបង្កើតឯងមកដោយជាភាវៈមួយជាព្រលឹងវិញ្ញាណហើយត្រូវមានទំនាក់ទំនងជាមួយនឹងព្រះតាមរយៈព្រលឹងវិញ្ញាណអញ្ចឹងអត់ខាងឯព្រលឹងវិញ្ញាណមិនអាចរស់នៅបានទេ 바로 이 창세기 처음부터 이 엄청난 말씀 때문에 우리는 그분의 뜻을 따라 살려고 믿음의 길로 한 걸음씩 내딛게 되는 것입니다. អញ្ចឹងតាមរយៈក្តីជំនឿយើងទៅបើកឈានទៅដោយសារក្តីជំនឿរបស់យើងពីមួយតាមរយៈការនឹងឯង 이것이 믿음으로 사는 것입니다. របៀបនេះការរស់នៅដោយសេចក្តីជំនឿ 그래서 예수님은 마태복음 6장 33절에서 그런즉 너희는 먼저 그의 나라와 그의 의를 구하라. 그리하면 이 모든 것을 너희에게 더하시리라. មើលក្នុងព្រះគម្ពីរម៉ាថាយចំពុក6ខ33ចូលស្វែងរកនគរនិងសេចក្តីសុចរិតនៃព្រះជាមុនសិនទើបគ្រប់របស់ទាំងនោះនឹងបានប្រទានពរមកអ្នករាល់គ្នាថែមទៀតផង 이 말씀은 놀라운 비밀입니다. ព្រះបន្ទូលនេះដ៏អស្ចារ្យគឺជាព្រះបន្ទូលដ៏ភ្ញាក់ផ្អើលដ៏អស្ចារ្យ 이 말씀을 내가 믿고 깨닫기만 하면 나는 이제부터 새로운 삶을 살 수밖에 없습니다. បើសិនព្រះបន្ទូលនេះបើសិនយើងបានភ្ញាក់លើកឡើងវិញមានថាយើងនឹងរស់ឡើងសាជាថ្មីតាមរយៈព្រះបន្ទូលនេះ 그러니까 하나님의 말씀을 구하고 나를 살리시는 예수님을 구해라. គឺយើងស្វែងរកសេចក្តីសុចរិតរបស់ព្រះហើយនឹងព្រះជាមុនសិន 그리하면 나머지 모든 것은 내가 더해 주겠다라는 것입니다. ថាម៉េចគឺទៅគ្រប់របស់ទាំងនោះនឹងបានប្រទានពរមកអ្នករាល់គ្នាថែមទៀតផង 내가 말씀을 구하고 예수님을 구했더니 뭐 하나 덤을 주는 그 정도가 아닙니다. គឺមានន័យថាខ្ញុំជឿព្រះយេស៊ូវ
ស្គាល់ព្រះយេស៊ូវហើយព្រះអង្គនឹងថែមបន្ថែមឲ្យអ្វីថែមទៀតនោះមិនមែនតែថែមតែប៉ុណ្្នឹងនោះទេ 차고 넘치게 주시겠다라는 것입니다. មានន័យថាឲ្យបំពេញឡើងប្រទានឲ្យពេញឡើងទៀតមានន័យអញ្ចឹង 이것은 영적인 것만이 아니라 내 인생에 필요한 것도 채워주시겠다라는 하나님의 놀라운 비밀이 되는 것입니다. នេះមិនមែនតែបំពេញតែខាងវិញ្ញាណប៉ុណ្ណោះទេព្រលឹងវិញ្ញាណប៉ុណ្ណោះទេគឺបំពេញទាំងជីវិតប្រចាំថ្ងៃជីវិតប្រចាំថ្ងៃដ៏អស្ចារ្យដ៏ភ្ញាក់ផ្អើលផងដែរ 창세기 1장을 보면 하나님께서는 인간을 창조하시기 전에 인간이 살 수 있는 환경을 만들어 주십니다. គឺមើលនៅក្នុងព្រះគម្ពីរលោកុបាទចំពុក1វិញគឺយ៉ាងយ៉ាងអំពីស្ថានភាពការបង្កើតរបស់មនុស្ស 뭐 하늘을 만드시고 땅을 만드시고 씨 맺는 채소와 열매 맺는 나무를 만드십니다. គឺបង្កើតអំពីផែនផ្ទៃមេផែនដីរុក្ខជាតិដើមឈើសត្វអញ្ចឹងទៅ 해와 달, 별, 물속의 물고기, 공중에 나는 새, 짐승들을 만드셨습니다. គឺផ្កាយព្រះអាទិត្យសត្វក្នុងទឹកត្រីក្នុងសមុទ្រសត្វពាហនៈក្នុងព្រៃអញ្ចឹងទៅ 이렇게 모든 것을 만들어 놓고 난 다음에 하나님은 그 다음 인간을 창조하셨다라고 말씀하고 계십니다. ដល់ពេលបង្កើតរួចអស់ហើយថ្ងៃបន្ទាប់ទៀតព្រះអង្គនឹងបង្កើតមនុស្សឡើងមក 이렇게 모든 것을 만드시고 창세기 1장 28절에서는 너희가 이 모든 것을 다스려라. ដល់ពេលបង្កើតបានរួចហើយនៅក្នុងជំពូក1ខ28ប្រាប់ទៀតថាឲ្យឯងគ្រប់គ្រងលើរបស់ទាំងនេះ 내가 너희에게 이 모든 것을 주겠다. ហើយព្រះអង្គប្រាប់ថាអញនឹងឲ្យរបស់របរនេះឲ្យឯងទាំងអស់ 그런데 하나님께서는 이렇게 1장을 마치시더니 창세기 2장에 들어가시더니 우리에게 다시 말씀하십니다. ដល់ពេលព្រះអង្គចាប់បានបញ្ចប់នៅខ1ហើយចូលខ2ព្រះអង្គមានបន្ទូលអញ្ចឹងថា 그러나 이것만 가지고는 사람이 살 수 없다. អង្គថាប៉ុន្តែយករបស់នេះដែលព្រះអង្គបង្កើតបាននេះយកទៅរស់នៅមិនរស់នៅបាននោះទេ 육적인 것만을 가지고는 살 수 없다라고 말씀하시는 것이 창세기 2장입니다. តែប្រាប់ថាមិនអាចរស់នៅតែរូបរាងកាយសាច់ឈាមបានទេនោះគឺក្នុងលោកុបាទចំពុក2គឺព្រះអង្គបានប្រាប់ថាមិនអាចរស់នៅតែសាច់ឈាមបាននោះទេ 그러니까 창세기 1장은 이 땅의 생활을 중심으로 해서 쓰여졌다면 창세기 2장은 영적 생활을 중심으로 해서 쓰여진 것입니다. ព្រះគម្ពីរលោកុបាទចំពុក1គឺនិយាយអំពីជីវភាពរស់នៅប្រចាំថ្ងៃដល់ពីលោកុបាទចំពុក2និយាយអំពីជីវភាពខាងឯព្រលឹងវិញ្ញាណជីវិតខាងឯព្រលឹងវិញ្ញាណ 영적 존재로 창조된 인간은 떡으로만 살 것이 아니라 하나님의 말씀으로 살아야 된다라고 알려주시는 것입니다. ជីវិតរស់នៅខាងឯព្រលឹងវិញ្ញាណមិនពឹងផ្អែកតែនំប៉័ងតែប៉ុណ្ណោះទេត្រូវតែមានខាងឯព្រលឹងវិញ្ញាណផងដែរ 그러니까 내가 무엇으로 살 수 있는지를 정확하게 알려주시는 것입니다. ដូច្នេះហើយព្រះអង្គប្រាប់យើងច្បាស់លាស់តើយើងរស់នៅដោយអាសាអ្វី 삶에서 방황하고 삶에서 두려워하고 염려하는 것은 자기가 누구인지 모르기 때문입니다. ដោយសាររស់នៅហើយមានបញ្ហាតតាំងគ្នាឆ្លប់កែគ្នាអញ្ចឹងធ្វើឲ្យយើងបង្កត់ថាខ្លួនយើងជានរណានោះមិនអាចដឹងបាននោះទេ 어떻게 살아야 할지도 모르는 것입니다. ហើយអត់ដឹងថាតើត្រូវគួររស់នៅយ៉ាងម៉េចទៀតក៏មិនដឹងដែរ 아주 멋있고 빨간 스포츠카가 있습니다. មានកីឡាករដ៏ស្អាតពូកែឲ្យរឹងមាំពូកែម្នាក់ 막 정말 빠른 차예요. sport car មកសិន 스포츠카. សំទោសមិនកីឡាករទេគឺមានឡាន sport មួយដែលស្អាតសង្ហាហើយលឿនបំផុត 맞아요. 람보르기니 같은 막 그런 스포츠카. មានឡានអញ្ចឹងឯងយើងនិយាយមុខខ្ញុំអត់ស្គាល់ម៉ូតឡានតែ sport car 그러니까 육지를 신나게 달리다가 바다가 보이는 것입니다. នៅពេលបើកលើផ្ទៃដីអញ្ចឹងអាចឃើញសមុទ្របាន 아, 육지 달리는 거 이제 질렸어. ទៅគណៈធុញទ្រាន់ណាស់ដោយសារបើកទៅលើដីពេក 한번 바다도 가봐야겠다.
ថាមានន័យថាមានរំធុញច្រើនមានរំចិនណាយនឹងការបើកលើថ្នល់ពេកអញ្ចឹង 근데 그 គាត់ចង់បានបទ 스포츠카가 ពិសោធន៍ដើម្បីបើកក្នុងទឹក 그 스포츠카가 그렇게 육지를 달리다가 바다로 향하면 어떻게 되겠습니까? ជឿមើលឡានគេធ្វើសម្រាប់បើកលើដីលើផ្លូវប៉ុន្តែដល់ពេលឡាននោះចង់ដូរបទពិសោធន៍ដើរបើកលើទឹកនឹងយ៉ាងម៉េចទៅ 그냥 바다에 고물이 되는 것입니다. គឺត្រូវតែអណ្ដែតលើទឹកនឹងឯងគឺត្រូវធ្លាក់ចុះក្នុងទឹកនឹងឯង 하나님께서는 우리를 영적 존재로 만드셨습니다. អង្គម្ចាស់បង្កើតជាងមកឲ្យមានភាវៈតំណែងជាភាវៈខាងឯព្រលឹងវិញ្ញាណផងដែរ 하나님의 말씀으로 살도록 만드셨습니다. អង្គបង្កើតជាងមកឲ្យយើងរស់នៅដោយមានទៅតាមព្រះបន្ទូលរបស់ព្រះ 그러니까 살려주신 영이신 예수로 살아야만 너희가 만든 목적대로 창조된 그 창조된 목적대로 살 수 있다라는 것입니다. គឺព្រះអង្គបង្កើតមកគឺមានផែនការទិសដៅឲ្យយើងរស់នៅទៅតាមទិសដៅរបស់ព្រះ 그리고 이 영적 생활을 통해 너희에게 진정한 풍요로움이 무엇인지 알게 해주신다라는 것입니다. តាមជីវិតខាងឯព្រលឹងវិញ្ញាណនឹងព្រះអង្គប្រាប់ថារស់នៅជាជីវិតទ្រព្យសម្បត្តិជីវិតជាអ្នកមាននឹងគឺជាអ្វី 우리가 믿음 생활할 때 사실 갈등이 되는 것이 있습니다. ជីវិតដែលជីវិតរស់នៅដែលមានក្តីជំនឿនឹងគឺមានដែនកំណត់អ្វីដែលយើងត្រូវបដិញ្ញាចិត្តមាននឹងពេលនោះនឹងមកដល់ 하나님의 축복이 현찰, 돈처럼 바로 받았으면 하는데 그렇지 않다라는 것입니다. ការជីវិតរស់នៅខាងព្រលឹងវិញ្ញាណមិនមែនរស់នៅដូចជាទទួលលុយមកភ្លាមៗនោះទេ 뭔가 축복은 알겠는데 축복이 막연하다라는 것입니다. ដឹងបំពីរបៀបនឹងទទួលព្រះពរប៉ុន្តែដូចជាស្ទើរហើយដូចមិនទទួលបានដែរ 그렇기 때문에 오늘 이 말씀을 통해 영적인 축복이 무엇인지 정확하게 받아서 그것을 누리시길 소원합니다. អញ្ចឹងខ្ញុំសង្ឃឹមថាតាមរយៈព្រះបន្ទូលថ្ងៃនេះនឹងលោកគ្រូអ្នកគ្រូបងប្អូនទាំងគ្នាទទួលបទពិសោធន៍ខាងឯជីវិតរស់នៅខាងឯព្រលឹងវិញ្ញាណឬពពកព្រះពរខាងឯព្រលឹងវិញ្ញាណផងដែរ 그 영적인 축복을 네 가지 강으로 설명해 주십니다. ព្រះពរខាងឯព្រលឹងវិញ្ញាណមាន 4 ខ្ញុំនឹងជម្រាបជូន 이 강으로 설명하는 것은 이 메마른 땅에 물이 공급되는 것 같이 하나님의 영적인 공급을 표현하기 위해서 강으로 표현하고 있습니다. 4នឹងគឺ4ព្រះពរ4នឹងគឺប្រៀបបានដូចជាទន្លេ4តែទន្លេនឹងគឺហូរមិនចេះចប់ 그러니까 이스라엘은 물이 흐르는 땅과 흐르지 않는 땅이 너무 확실하게 구분되어 있습니다. នៅប្រទេសអ៊ីស្រាអែលនៅពេលដែលមានទឹកដែលនៅប្រទេសអ៊ីស្រាអែលតំបន់ដែលមានទឹកហូរហើយតំបន់ដែលមិនមានទឹកគឺខុសគ្នាដាច់ស្រឡះ 물이 흐르는 곳에는 풀이 풍성하고 물이 흐르지 않는 곳에는 풀 한 포기도 구경하기 어렵습니다. តំបន់ដែលប្រទេសអ៊ីស្រាអែលតំបន់ដែលមានទឹកដែលហូរគ្រឿនគឺពេញដោយស្មៅខៀវខ្ចីប៉ុន្តែតំបន់ដែលអត់មានទឹកហូរអត់មានសំណើមសូម្បីតែស្មៅមួយតូនក៏គ្មានផងដែររោគលំបាកណាស់ 그러니까 영적인 축복이라는 것은 풀 한 포기 심어주는 정도가 아니라 그 내 영혼육 환경까지 그 영적인 북이 흘러 넘쳐서 그 물이 흘러 땅에서 과실을 맺는 것처럼 풍부한 삶을 살 수 있게 해주신다라는 것입니다. ដូចឆ្នាំដែរដូចទៅនឹងជីវិតដែលរស់នៅខាងឯព្រលឹងវិញ្ញាណនឹងមិនមែនមានស្មៅមួយតងនោះទេមិនមែនជាដូចជាស្មៅមួយតងទេជីវិតរស់នៅខាងឯព្រលឹងវិញ្ញាណគឺពេវពេញដោយស្មៅយ៉ាងបរិបូរណ៍មិនទទួលព្រះពរព្រះអង្គទាំងមេមានន័យអញ្ចឹង 그 첫 번째 강의 이름이 비손입니다. ទន្លេទី1ឈ្មោះថាគីសុន 이 비손이라는 것은 부유, 풍부라는 뜻입니다. គីសុនគឺមានន័យថាទន្លេមានទន្លេគីសុនមានន័យថាទន្លេដែលមានន័យថាទ្រព្យសម្បត្តិ 그리고 앞에서 말한 것처럼 강이라는 것은 히브리어로 흘러 넘친다라는 뜻입니다. ខាងទន្លេបើសិនតែភាសាហេប្រឺប្រែថាពោពេញបរិបូរណ៍ 그러니까 비손 강이라는 것은 부유가 풍부해서 넘친다. អញ្ចឹងបើឈ្មោះថាទន្លេគីសុនបើប្រែជាភាសាហេប្រឺប្រាប់ថាម៉េចទ្រព្យសម្បត្តិ
ពោពេញបរិបូរណ៍ហូរហៀមានន័យអញ្ចឹង 그러니까 하나님의 말씀을 따라 살면 영적 존재인 내가 하나님의 말씀을 순종하고 믿고 따르면 부유와 풍부가 흘러넘치는 생활을 할 수 있다는 것입니다. អញ្ចឹងបើសិនយើងរស់នៅតាមព្រះបន្ទូលព្រះអង្គដែលមានន័យថាជាទន្លេគីសុននឹងមានន័យថាយើងពោពេញបរិបូរណ៍ហូរហៀពេញដោយទ្រព្យសម្បត្តិមានន័យអញ្ចឹងរស់នៅតាមព្រះបន្ទូលរបស់ព្រះ 이것은 단순히 부유가 풍부하다고 해서 벼랑간 돈이 들어온다는 뜻이 아닙니다. ទីនេះមានន័យថានៅពេលយើងជឿពឹបហើយមិនមែនថាអូលុយចូលយើងមកសុកនោះទេ 영적으로 풍부함을 받는다라는 것입니다. ទីមួយយើងទទួលពេញដោយបរិបូរណ៍ខាងឯព្រលឹងវិញ្ញាណ 그러니까 이 영혼이 잘 된다라는 것을 이 풍부함으로 또 표현하고 있는 것입니다. អញ្ចឹងនៅពេលដែលព្រលឹងវិញ្ញាណយើងបានបរិបូរណ៍គឺសម្ដែងចេញមកដល់ភាពបរិសុទ្ធមកដែរ 요한 3서 1장 2절을 보면 사랑하는 자여 내 영혼이 잘됨과 같이 내가 범사에 잘되고 강건하기를 내가 구하노라. ដោយក្នុងព្រះគម្ពីរយ៉ូហានចំពុក1ខ1មានបន្ទូលថាអ្នកស្ងួនភ្ញាអើយខ្ញុំប្រាថ្នាចង់ឲ្យអ្នកបានចម្រើនឡើងគ្រប់ចម្ពោះហើយឲ្យបានសុខសប្បាយខាងរូបសាច់ដូចជាព្រលឹងអ្នកបានចម្រើនឡើងដែរ 그리고 요한복음 6장 63절에서 살리는 것은 영이라라고 분명히 말씀하고 있습니다. ហើយនៅព្រះគម្ពីរយ៉ូហានមួយទៀតប្រាប់ថាការដែលរស់ឡើងនោះគឺជាវិញ្ញាណផងដែរ 그러니까 이 땅에 물질이나 명예, 문화가 우리의 삶을 편안하게 해줄지 모르지만 우리를 살릴 수는 없다라는 것입니다. ការរស់លើផែនដីនេះដូចជាទ្រព្យសម្បត្តិកិត្តិយសបុណ្យស័ក្តិមិនអាចជួយសង្គ្រោះឲ្យយើងបានរួចនោះទេ 세상 사람들은 인간의 부유가 물질의 소유의 넉넉함에 있는 줄 알고 있습니다. មនុស្សលោកីទាំងមូលគេយល់ច្រឡំថាការដែលខ្លាចជាអ្នកមាននោះគឺជាជីវិតដែលរស់នៅដោយបរិបូរណ៍ជួយដំណោះស្រាយគ្រប់ទាំងអស់គេជឿថាអញ្ចឹង 그러니까 우리를 만드신 하나님은 물질의 부유가 인간을 부유하는 것이 아니라 영적 생활의 부유가 있어야만 다른 부유까지도 넘친다라고 알려주시는 것입니다. ចំពោះយើងអ្នកជឿជាគ្រីស្ទានជាអ្នកជឿព្រះយេស៊ូវគ្រីស្ទយើងមិនមែនជាអ្នករស់នៅរបៀបជាអ្នកមានទ្រព្យសម្បត្តិទេយើងត្រូវតែរស់នៅរបៀបជាអ្នកមានខាងឯព្រលឹងវិញ្ញាណ 그래서 예수님께서는 마태복음 5장 3절에서도 심령이 가난한 자가 복이 있다. អញ្ចឹងក្នុងព្រះគម្ពីរម៉ាថាយប្រាប់ថាមានពរហើយអ្នកដែលមានជីវិតក្រខ្សត់ខាងឯព្រលឹងវិញ្ញាណ 네가 영적으로 가난하니까 영적으로 부유하신 하나님을 의지하라는 것입니다. ការហេតុអីបានថាមានពរជីវិតខាងឯខ្សត់ខ្សោយខាងឯវិញ្ញាណមានន័យថានៅពេលដែលយើងខ្សត់ខ្សោយខាងវិញ្ញាណយើងពឹងផ្អែកទៅលើព្រះ 그러니까 영적인 부유가 있는 사람은 삶의 부유도 넘치게 되는 것입니다. ព្រោះដល់ពេលស្វែងរកព្រះពរស្វែងរកទៅព្រះមិនគេពេញដោយព្រះពរនឹងឯង 지금 내 수중에 내 손에 돈이 하나도 없어도 필요할 때 하나님의 공급하심을 경험할 수 있다라는 것입니다. ដូចឥឡូវនេះដូចគ្នានៅពេលដែលយើងអត់មានលុយសំបីតែមានក្នុងដៃរបស់យើងប៉ុន្តែនៅពេលត្រូវការព្រះអង្គនឹងផ្គត់ផ្គង់ឲ្យគ្រប់គ្រាន់ផងដែរ 그러니까 영적으로 가난한 것을 깨달아 영적으로 부유하신 하나님께 매달릴 때 그 말씀을 따라 살아갈 때 진짜 영적인 부유를 소유하고 누릴 수 있다라는 것입니다. អញ្ចឹងនៅពេលយើងរស់នៅខាងឯព្រលឹងវិញ្ញាណហើយធ្វើតាមព្រះបន្ទូលរបស់ព្រះអង្គគឺពីនោះព្រះអង្គបានបំពេញព្រះអង្គបានបរិបូរណ៍បំពេញឲ្យយើងបានបរិបូរណ៍ផងដែរ 영적인 부유를 소유한 자만이 건강도 소유하고 평안도 소유하고 생명도 소유하고 능력도 소유하게 된다는 것입니다. អ្នកដែលក្រខាងឯព្រលឹងវិញ្ញាណគឺអ្នកដែលស្វែងរកព្រះអង្គអញ្ចឹងទាំងស្វែងរកព្រះអង្គផ្គត់ផ្គង់គ្រប់ការទាំងអស់ដែលអ្វីដែលគេត្រូវការ 그렇기 때문에 우리는 영적으로 부유하신 하나님을 의지하는 것입니다. ដូច្នេះហើយយើងត្រូវតែពឹងព្រះអង្គដោយសារវិញ្ញាណយើងជាវិញ្ញាណយើងមានខាងព្រលឹងវិញ្ញាណយើងត្រូវពឹងលើព្រះអង្គគ្រប់ការទាំងអស់ 내 영혼을 하나님의 말씀으로 풍부하게 채우는 것입니다. ព្រលឹងវិញ្ញាណរបស់យើងដោយព្រលឹងវិញ្ញាណរបស់យើងគឺពោពេញបរិបូរណ៍តាមព្រះអង្គយើងបំពេញឲ្យ 두 번째 강은 기혼 강입니다. ទន្លេទី2ឈ្មោះថាគីហ៊ុន 이 기혼은 은혜라는 뜻입니다.
기혼 프레타 프레콘 미네타 프레콘 이 은혜를 그대로 해석하면 값없이 주는 선물이라는 말입니다. 프레콘 미네타 마이크ទទួលដោយ free ទទួលដោយគ្មានការដោយគ្មានតម្លៃទទួលដោយងាយដោយឯងអត់សំណងមែនទេចេះព្រះគុណ 이 값없이 주는 선물인데 이 값없이 주는 선물이 무엇인가? 바로 죄를 용서해 주시는 것입니다. តើជាព្រះគុណដោយមិនមានតម្លៃស្អីគេតើអំណោយដែលយើងទទួលបានដែលមានតម្លៃសងតបស្នងទៅគេគឺការអភ័យទោសបានហ្នឹងឯង 인간은 먼지의 부분으로만 살겠다고 하나님의 말씀을 거부해 버렸습니다. អញ្ចឹងនោះលោកយើងតែងរស់នៅរបៀបជាធូលីដីហ្នឹងឯង 하나님의 관계를 끊어버리고 스스로 살려고 하는 그 사람에게 하나님은 그럼에도 불구하고 은혜, 죄를 용서하시겠다라는 것입니다. គេរស់នៅតាមចិត្តរបស់គេគ្រប់កាលទាំងអស់ដែរប៉ុន្តែព្រះអង្គបានស្រឡាញ់ព្រះអង្គឲ្យគេទទួលព្រះគុណព្រះអង្គដោយមិនទទួលបានសំណងឬក៏ថ្លៃអ្វីសោះឡើយ 그래서 하나님께 죄의 용서를 구하는 자, 그 용서를 구하기 위해서 하나님께 나오는 자마다 은혜를 주셔서 용서하시겠다라는 것입니다. អញ្ចឹងព្រះអង្គបានផ្គត់ផ្គង់ឲ្យគេបានទទួលព្រះគុណដោយមានសំណងហើយផ្ដល់ព្រះពរដល់គេគ្រប់កាលទាំងអស់ 하나님의 용서, 이 용서를 받지 않고서는 우리는 살 수 없습니다. ប្រសិនបើយើងរស់នៅមិនទទួលព្រះគុណនោះទេយើងមិនអាចរស់នៅបានតទៀតទេដោយសារព្រះអង្គជាអ្នកផ្ដល់ព្រះគុណឲ្យយើង 우리 스스로 알지 않습니까? តើលោកគ្រូលោកគ្រូបងប្អូនទាំងអស់គ្នាបានដឹងជ្រាបការនេះហើយទេ 아, 나 죄 짓지 않을 거야. 나 죄 짓지 않고 살겠어. 이렇게 결단한다 할지라도 나의 연약함 때문에 죄를 범할 수 있다라는 것입니다. យើងអាចបញ្ញាចិត្តថាអូជីវិតរបស់ខ្ញុំត្រូវរស់នៅដោយមិនប្រព្រឹត្តអំពើបាបត្រូវរស់នៅបានបរិសុទ្ធទោះបីជាបញ្ញាអញ្ចឹងក៏ដោយប៉ុន្តែចង់មិនចង់នៅតែមានការប្រព្រឹត្តអំពើបាបដដែលហ្នឹងឯង 그런데 하나님께서 그 죄를 회개하면 용서해 주시겠다라는 것입니다. អញ្ចឹងនៅពេលដែលយើងអភ័យទោសបាបរបស់យើងព្រះអង្គនឹងឆ្លើយតបយើងហើយព្រះអង្គនឹងផ្ដល់ព្រះគុណដល់យើង 자, 한번 생각해 보십시오. យើងសូមគិតជាមួយគ្នាម្ដងទៀត 멋있는 영화가 있습니다. យងហោះ 영화, 예, 무비. មានរឿងមួយដ៏អស្ចារ្យដ៏ល្អមួយ 너무 연기도 좋고 화면도 너무 좋습니다. ហើយក៏មានរូបភាពស្រស់ស្រាយឬទេសភាពអូល្អណាស់ 그런데 그 영화를 찍기 위해서는 여러 장면을 편집해서 아름답게 만든 것입니다. ប៉ុន្តែនៅពេលយើងថតជាវីដេអូឬថតជារឿងនោះហ្នឹងឯងគឺតាមវគ្គភ័ក្រហ្នឹងគឺថតច្រើនផ្នែកច្រើនកន្លែង 그러니까 마찬가지로 내 삶의 연약한 부분들, 잊고 싶은 부분들, 해결시키고 싶은 부분들 회개하면 용서로서 아름다운 삶으로 만들어 주시겠다라는 것입니다. អញ្ចឹងដើម្បីคล้ายជារឿងមួយអញ្ចឹងត្រូវថតក៏ទុកផងចេះផងអញ្ចឹងដើម្បីបានជារឿងដ៏ស្រស់ស្អាតមួយផងដែរអញ្ចឹងជីវិតរស់នៅរបស់យើងដូចគ្នាមានខុសផងត្រូវផងទឹកភ្នែកផងទឹកសម្បល់ផងសប្បាយផងអញ្ចឹងទើបតែមានទាំងអស់នេះទើបคล้ายជាជីវិតមួយដ៏ស្រស់ស្អាតផងដែរ 그러니까 이 영적 생활, 은혜의 생활은 내가 회개할 때마다 용서가 매일 매 순간 차고 넘치는 생활이 되는 것입니다. ដោយសារតែជីវិតរស់នៅប្រចាំថ្ងៃត្រូវតែមានclear ថាវគ្គអាក្រក់ផងល្អផងចេញមកអញ្ចឹងហើយបានតែជីវិតយើងជាគ្រីស្ទានចាំបាច់ត្រូវតែសារភាពអំពើបាបហ្នឹងឯង 세 번째는 히데겔이라고 말하고 있습니다. ទន្លេទី3ហ្នឹង히데겔 이 히데겔은 티그리스라고도 말합니다. 티그리스강. យើងអាចនិយាយថាជាទន្លេឬអាចថាទន្លេ Tigris 이것은 결실이 있다라는 것입니다. ទីនេះគឺចង់និយាយថាការប្រទានពរពីព្រះ 그러니까 이것에 대해서 요한복음 15장 1절에 하나님은 농부시고 하나님이 농부이시기에 나무를 심었을 때 열매를 얻고자 하는 그 뜻이 있다라는 것을 알려주시는 것입니다. សំដៅគឺការបង្កើតផលផ្លែដោយព្រះអង្គម្ចាស់ក្នុងព្រះគម្ពីរយូហានប្រាប់ថាព្រះអង្គជាកសិករ
កសិករនឹងត្រូវតែមានទូនាទីត្រូវតែមានសិទ្ធិក្នុងការទទួលផលផ្លែពីចម្ការរបស់ខ្លួន 그러니까 하나님께서는 우리에게 영적 생활을 하는 사람에게 결실을 주시겠다라고 약속하고 계시는 것입니다. ចឹងព្រះអង្គម្ចាស់បានផ្ដល់ឲ្យជីវិតប្រចាំថ្ងៃរបស់យើងឲ្យយើងមានការបញ្ញាចិត្តក្នុងការរស់នៅជីវិតប្រចាំថ្ងៃផងដែរ 이 결실의 성경의 그 원 의미는 기한 전에 떨어지지 않는 축복이라는 것입니다. គឺទន្លេឈ្មោះទន្លេនឹងឯងទី3នឹងប្រាប់ថាម៉េចផលនឹងឯងមិនអាចទៅឆ្ងាយបានទេយើងជាម្ចាស់ត្រូវតែទទួលបាននេះអញ្ចឹង 기한 전에 떨어지지 않는 축복을 결실이라고 말씀하시는 것입니다. អញ្ចឹងដោយសារយើងជាម្ចាស់យើងជាកសិករចង់ត្រូវតែទទួលផលនឹងឯងអញ្ចឹងមានថាព្រះពរព្រះអង្គដែលមកឲ្យយើងនឹងយើងចាំបាច់ត្រូវតែទទួលព្រះពរនឹងឯង 그러니까 영적 생활에 축복받고 있다라는 것을 내가 믿는다고 하면은 죽을까봐 걱정하지 마십시오. អញ្ចឹងបើសិនតែយើងរស់នៅខាងឯវិញ្ញាណដែលព្រះអង្គប្រាប់ថាព្រះអង្គប្រទានពរឲ្យយើងឲ្យទោះបីយើងរស់នៅដល់ថ្ងៃស្លាប់ដោយអត់មានត្រូវការបារម្ភអីទេនោះទេ 또 병들까봐도 걱정할 필요 없습니다. ទោះបីយើងមានជំងឺក៏អត់មានត្រូវបារម្ភពីកាយយើងឈឺឬមានជំងឺប្រចាំកាយអីនោះដែរ 하나님이 정해놓으신 기한 안에는 절대로 목숨이 떨어지지 않습니다. អញ្ចឹងបើសិនតែព្រះអង្គមានផែនការឲ្យទោះបីស្លាប់ក៏ដោយឬក៏មិនឲ្យយើងស្លាប់ក៏ដោយគឺមិនឲ្យជីវិតយើងបាត់បង់នោះទេបើព្រះអង្គមានផែនការឲ្យនោះ 우리가 먹고 살 것도 기한 전에 떨어지지 않게 되어 있습니다. ហើយមួយទៀតការញ៉ាំការរស់នៅរបស់យើងក៏ព្រះអង្គមិនបោះបង់ដែរ 하나님의 이 말씀을 모르고 있기 때문에 우리가 두려워하고 염려할 뿐이지 우리가 속고 있는 것뿐인 것입니다. អញ្ចឹងដោយសារតែយើងមិនដឹងអំពីព្រះបន្ទូលរបស់ព្រះអង្គហើយយើងបានកុហកខ្លួនឯងរស់នៅដោយចាញ់បោកគេហើយដោយកុហកខ្លួនឯងគឺភ័យព្រួយដល់ខ្លួនឯងហ្នឹងហើយ 축복, 복 뭐가 다른가? ប្រទានព្រះពរហើយនឹងពរតើខុសគ្នាយ៉ាងម៉េច 축복은 복을 지속시켜 주시는 능력이 됩니다. ប្រទានពរគឺមានអត្តពលក្នុងការឲ្យពរ 이 땅에서 누릴 수 있는 복, 목숨을 유지하는 복, 건강할 수 있는 복, 그 모든 것들을 지속시켜주는 능력을 축복이라는 것입니다. អញ្ចឹងដូចជារស់នៅលើផែនដីទទួលព្រះពរមានសុខភាពល្អលើផែនព្រះពរនោះឯងគឺជាពរដល់ព្រះពរប្រទានព្រះពរគឺជាអ្នកដែលទទួលអត្តពលរុញព្រះពរទៅឲ្យហ្នឹងឯង 그러니까 영적 존재인 것을 깨닫고 내가 정말 영적으로 부여하신 하나님께 도움을 구하고 그 말씀대로 살아가면 기한 전에 절대로 떨어지지 않는다. 이것을 아셔야 하는 것입니다. អញ្ចឹងហើយយើងត្រូវតែដឹងភ្ញាក់រលឹកខ្លួនឡើងឲ្យជឿទុកចិត្តនៅលើព្រះបន្ទូលដែលយើងរស់នៅតាមព្រះបន្ទូលព្រះអង្គគឺយើងត្រូវយល់អំពីចំណុចហ្នឹងឯង 여러분의 삶, 영적 존재인 여러분의 삶, 말씀을 붙잡고 살면 영적인 축복이 여러분의 것입니다. គឺការជីវិតរស់នៅប្រចាំរបស់លោកគ្រូអ្នកគ្រូបងប្អូនទាំងអស់គ្នាគឺយើងត្រូវតែមានសង្គ្រាមខាងឯព្រលឹងវិញ្ញាណ 이렇게만 해주셔도 감사한데 하나 더 말씀해 주십니다. មួយទៀតខ្ញុំចង់ថែមព្រមទូបន្តែមួយទៀត 네 번째 강은 유브라데라고 말합니다. ទន្លេទី4ហ្នឹងគឺភាសាកូរ៉េភាសាខ្មែរខ្ញុំដឹងថាម៉េចចាំខ្ញុំជម្រាបជូន 유브라데라는 것은 능력이라는 뜻입니다. យូប្រាអែលគឺមានន័យថាទន្លេនោះប្រែថាអំណាច 그러니까 내가 영적 생활을 하는 우리에게 하나님의 능력을 주시겠다라는 것입니다. គឺមានន័យថាម៉េចជីវិតដែលយើងរស់នៅប្រចាំថ្ងៃហ្នឹងគឺមានអំណាចព្រះអង្គផ្ដល់អំណាចឬក៏ប្រជេស្តាឲ្យយើង 그러니까 하나님의 말씀을 체험할 수 있도록 하시고 ឲ្យយើងទទួលបទពិសោធន៍ផ្ទាល់ជាមួយព្រះបន្ទូលរបស់ព្រះ 하나님의 말씀으로 승리하게 해주시고 ឲ្យយើងឈ្នះតាមរយៈព្រះបន្ទូលរបស់តាមរយៈព្រះបន្ទូលរបស់ព្រះយើងបានជ័យជំនះ 하나님의 그 몇천 년 전에 말씀하셨던 거라도 오늘 내가 믿고 시인하고 그 말씀대로 살아가면 오늘 경험시켜 주신다라는 것입니다. គឺបទពិសោធន៍យ៉ាងម៉េចកាលពីប្រហែលពាន់ឆ្នាំមុនព្រះអង្គមានបន្ទូលមកគឺជ័យជំនះយ៉ាងម៉េចគឺថ្ងៃនេះយើងនឹងទទួលបទពិសោធន៍ដោយកាលសម័យមុនដែរនេះគឺជាព្រះបន្ទូលរបស់ព្រះហ្នឹង 그래서 우리에게 이렇게 말씀하십니다. 항상 기뻐해라. 쉬지 말고 기도해라. 범사에 감사해라. អញ្ចឹងបានព្រះបន្ទូលប្រាប់ថាមកចូលអរសប្បាយគ្រប់កាលទាំងអស់សូម
ចូលអធិដ្ឋានអត់ជប់ឈោកុំសារៈឡើយមានអញ្ចឹង 너 감사하면 감사의 환경으로 바꿔주겠다. នៅពេលដែលយើងរស់នៅជីវិតអរគុណព្រះអង្គនឹងបង្កើតរឿងមួយព្រះអង្គបង្កើតរឿងមកដើម្បីឲ្យជីវិតរស់នៅប្រចាំថ្ងៃរបស់យើងអរគុណរហូតហ្នឹងឯង 너가 힘들어도 지금 너무 지쳐도 기뻐해라. 그러면 기쁨이 넘치게 해주겠다. ទោះបីយើងនឿយលំបាកយ៉ាងណាក៏ដោយប៉ុន្តែយើងអរសប្បាយវិញគឺព្រះអង្គបង្កើតរឿងមកឲ្យតែយើងបានអរសប្បាយនឹងឯង 영적 생활하는 너는 넌 두려움에 염려로 멈추는 것이 아니라 오히려 그 문제를 나에게 가지고 와서 기도하면 내가 응답하겠다라고 말씀하시는 것입니다. នឹងថាកុំឲ្យព្រួយបារម្ភភ័យព្រួយអីនៅពេលបញ្ហាមកដល់យើងយកបញ្ហានឹងឯងទុកព្រួយនឹងឯងចូលចំពោះព្រះអង្គថ្វាយទៅព្រះអង្គអធិដ្ឋានទៅព្រះអង្គ 이런 영적인 능력을 너에게 줄 거니까 너는 승리의 삶을 살아라고 우리에게 말씀해 주시는 것입니다. អញ្ចឹងគ្រប់ទាំងព្រះគុណគ្រប់ទាំងអំណោយទានដែលព្រះអង្គបានប្រទានឲ្យអញ្ចឹងឯងឲ្យយើងរស់នៅដោយសិទ្ធិសេរីភាពគ្រាន់តែថ្វាយដាច់ទៅព្រះអង្គតែប៉ុណ្ណោះ 하나님께서는 우리를 영적 존재로 만드셨습니다. ព្រះអង្គម្ចាស់ទ្រង់បង្កើតជាងមកហើយមានបន្ទូលមកដោយព្រលឹងវិញ្ញាណដោយសារបង្កើតរបស់បង្កើតយើងនឹង 그렇기 때문에 말씀이 필요합니다. ដូច្នេះហើយយើងត្រូវការព្រះបន្ទូលរបស់ព្រះ 하나님의 말씀으로 충만해야 나의 영적 생활도 충만해집니다. ទើបយើងមកពេញដោយព្រះបន្ទូលរបស់ព្រះអង្គទើបការរស់នៅរបស់យើងក៏បានបរិបូរណ៍ផងដែរ 그리고 나를 살리실 분은 오직 예수님 한 분뿐입니다. ហើយអ្នកដែលជួយសង្គ្រោះយើងនោះគឺមានតែមួយអង្គគត់គឺព្រះយេស៊ូវគ្រីស្ទ 다른 것을 쫓아갈 수가 없습니다. យើងអត់បាច់ទៅរកស្អីផ្សេងក្រៅពីនឹងទេ 살려주시는 영이신 예수만이 나를 살려주십니다. គឺមានតែព្រះញាណព្រលឹងរបស់ព្រះយេស៊ូវគ្រីស្ទនោះដែលជួយសង្គ្រោះយើងតែមួយប៉ុណ្ណោះ 그러니까 하나님의 말씀을 쫓아서 예수로만 살면 나의 삶의 부요는 넘치는 것입니다. ដូច្នេះហើយយើងត្រូវជួបជាមួយនឹងព្រះបន្ទូលរបស់ព្រះ 은혜가 ហើយ 넘치는 것입니다. ពឹងផ្អែកលើព្រះយេស៊ូវគ្រីស្ទពេញដោយព្រះគុណ 결실이 넘치는 것입니다. ពេញដោយបរិបូរណ៍ព្រះ 능력이 넘치는 것입니다. ពេញដោយព្រះជាស្តា 다른 복 구하지 맙시다. ចឹងសូមកុំរកពពកក្រៅពីពពករបស់ព្រះអី 하나님 나에게 영적인 복이 넘치게 해주십시오. ប្រាប់ថាព្រះអង្គអើយសូមឲ្យទុំគុំបានពេញដោយព្រលឹងវិញ្ញាណ 그러면 오늘부터 내 삶은 변화됩니다. អញ្ចឹងហើយពីនេះទៅជីវិតរបស់យើងនឹងបានផ្លាស់ប្រែ 내가 필요할 때마다 공급하시는 정말로 그 사막에 물이 가득 찬 것처럼 바다를 이루는 것처럼 그 축복을 누리게 되는 것입니다. នៅពេលយើងខ្វះព្រះអង្គនឹងជួយបំពេញយើងបានបំពេញមក 정말 예수 이름으로 축복합니다. សូមព្រះអង្គទានពរក្នុងព្រះនាមព្រះយេស៊ូវ 이 말씀을 듣는 한 사람 한 사람 영적인 복이 넘치십시오. សូមតាមរយៈព្រះបន្ទូលនេះសូមឲ្យលោកគ្រូបងប្អូនទាំងអស់គ្នាបានពេញបរិបូរណ៍ផងដែរ 이 시간 함께 기도하겠습니다. សូមអធិដ្ឋានជាមួយគ្នា 이것을 잊으시면 안 됩니다. សូមតាមការនេះកុំឲ្យយើងមានការសម្រាកឡើយ 여러분을 도울 분은 하나님 한 분뿐이십니다. អ្នកដែលបានមើលថែរក្សាបងប្អូនទាំងអស់គ្នានោះគឺមានតែព្រះអង្គម្ចាស់តែមួយប៉ុណ្ណោះ 사람이 나를 돕지도 않고 돈이 나를 돕지 않고 환경이 나를 돕는 것 아닙니다. ព្រះអង្គមនុស្សមិនដែលជួយយើងលុយមិនដែលជួយយើងស្ថានភាពប្រចាំថ្ងៃមិនដែលជួយយើងនោះទេ 나를 도우시고 나를 살리실 분은 하나님 한 분뿐이십니다. មានតែព្រះអង្គតែមួយអង្គប៉ុណ្ណោះដែលទ្រង់ជួយយើងខ្ញុំឲ្យបានរស់ឡើង 그러므로 이 시간 기도하겠습니다. ដូច្នេះហើយពេលវេលានេះយកឋានជាមួយ 하나님 나를 살려주십시오. និយាយថាព្រះអង្គម្ចាស់អើយសូមទ្រង់ជួយសង្គ្រោះខ្ញុំ 영적인 생활을 하게 해주십시오. សូមឲ្យជីវិតខ្ញុំរស់នៅចាំហើយជាជីវិតរស់នៅខាងឯព្រលឹងវិញ្ញាណ 하나님의 말씀으로 살게 해주십시오. សូមជួយឲ្យខ្ញុំរស់នៅទៅតាមព្រះបន្ទូលរបស់ព្រះ 예수님을 사랑하는 삶을 살게 해주십시오. ឲ្យខ្ញុំរស់នៅជាជីវិតជឿលើព្រះយេស៊ូវផងដែរ 그래서 정말 나도 영적으로 부유하길 원합니다. ហើយទៅទៀតថាអង្គឲ្យទុំគុំពិតជើចង់ខ្លាយជាមនុស្សដែលពេញដោយព្រលឹងវិញ្ញាណផងដែរ 영적으로 부유한 것이 무엇인지 경험시켜 주십시오. ហើយកូនបានទទួលបានបទពិសោធន៍ខាងឯព្រលឹងវិញ្ញាណបានច្បាស់លាស់ 우리 함께 기도하겠습니다. សូមអធិដ្ឋានជាមួយគ្នា 살아계신 하나님 아버지,
나는 영적으로 អរចាស់ 부유하게 ព្រះពុទ្ធ 원합니다. អើយ 하나님 아버지 나를 សូមចូលអរគុណ 도와주십시오. ដោយព្រះលោក 나를 មាន 살리실 분 សូម 하나님 អ 한 រជួយ 분밖에 ទូល 없습니다. គុំ 나를 도우실 분 하나님 한 ជួយទូល 분밖에 គុំ 없습니다. មានព្រះអង្គ 나를 តែមួយ 도우시는 គំ 분, នោះ 정말로 ព្រះ 나를 អើយសូម 살리실 អរគុ 분 ណ 오직 យើ 하나님 한 분밖에 ហើយជឿ 없습니다. ព្រះអង្គតែ 나에게 មួយ 영적인 គំនោះ 복이 មាន 넘치기 តែ 원합니다. ព្រះអង្គនៅ 하나님의 ដល់ 말씀 សូម 따라 ជួយ 살기 ទូលគុំ 원합니다. ផងដែរព្រះអើយ 세상에 기웃거리지 សូម 않게 ទូលនៅតាម 도와주시고 ព្រះ 환경에 ទូលព្រះអង្គដើម្បី 기웃거리지 តាម 않게 ចិត្តប 도와주시고 ទគុំ 하나님 ឆ្លើយ 앞에 엎드려 សូមឲ្យ 영적으로 គុំ 부유하신 ឯ 하나님의 ក 도움을 ចិត្តទៅសាង 구하며 ស្ថាន 사는 자가 ភាព 되게 도와주시옵소서. អ្នកជិតខាង 하나님 អ្នក 아버지 ជំ 난 នុំជូនឆ្លើ 영적으로 យសូម 부유하게 អង្គ 원합니다. ពរគុំ 나는 អ្នកជំនុំ 영적으로 របស់ព្រះផងដែរ 갈급합니다. 말씀으로 សូម 채워주시고 ជួយ 예수로 ជំនុំ 사는 នៅ 자가 តាម 되게 ព្រះវិញ្ញាណ 도와주십시오. សូមទូល 예수로 ពេញទូល 오직 បទ 예수로 ពេញ 사는 ចូល 자가 បានប 되어서 រិបូរតាមព្រះ 풍부한 ទូលព្រះអង្គ 하나님의 그 영적인 복을 누리며 하나님의 영적으로 생명력 있게 넘치는 그 축복을 누리는 삶을 살기 원합니다. 여기 난 모인한 영원한 영혼 예수 이름으로 축복하오니 영적인 복이 넘치기 원합니다. 영적으로 부유하기 원합니다. 하나님 아버지 약속하신 것처럼 오늘 약속하신 은혜가 넘치는 삶, 부유가 넘치는 삶, 결실하는 삶, 능력 있는 삶, 아버지 그 삶을 살아갈 수 있도록 예수 이름으로 축복하여 주시옵소서. 아버지 함께하여 주십시오. 예수 이름으로 기도드렸습니다. 아멘. 아멘. 우리 사랑하는 여러분, 영적인 복은 실제입니다. បងប្អូនជាទីស្រឡាញ់អើយប្រពោខាងឯព្រលឹងវិញ្ញាណទ្រព្យសម្បត្តិខាងឯព្រលឹងវិញ្ញាណនឹងគឺមានពិតមែន 눈에 보이는 것보다 눈에 보이는 돈보다 더 귀중하고 사실입니다. គឺភ្នែកយើងមើលឃើញទ្រព្យសម្បត្តិទាំងអស់នោះគឺវាមានពិតមែន 그래서 디스커션 제목 나누겠습니다. យើងនឹងចែកចាយសំណួរពិភាក្សាសំណួរចម្លើយពិភាក្សាជាមួយគ្នា 아까 영적인 복을 네 가지 강으로 말씀해 주셨습니다. មិញខ្ញុំបាននិយាយអំពីប្រពោដែលបានពីទន្លេមាន4រួចហើយ 자, 첫 번째 부요가 넘치는 삶. ទី1ចូលប្រាប់រឿងពីរដែលអ្នកចង់រីករាយជាពិសេស 둘째 은혜가 넘치는 삶. គឺជាជីវិតពោពេញដោយទ្រព្យសម្បត្តិទី2ហើយនឹងជីវិតពេញដោយព្រះគុណ 셋째 결실하는 삶. ទី3ជីវិតប្រកបដោយផ្លែផ្កា 넷째 능력 있는 삶. ទី4នឹងជាជីវិតដែលពោពេញដោយអំណាច 이 네 가지 중에서 나는 정말 이거 두 가지는 오늘 당장이라도 경험하고 싶다. ហើយក្នុងជីវិតដែលមានន័យតាមទន្លេដែល4នឹងឯងតើលោកគ្រូអ្នកគ្រូបងប្អូនទាំងនេះចង់បានជីវិតមួយណា 물론 네 가지를 하나님께서 경험시켜 주실 것입니다. ទីខ្ញុំជឿជាក់ថាទាំង4ប្រពោនេះព្រះអង្គនឹងផ្ដល់ឲ្យលោកគ្រូអ្នកគ្រូ 근데 특히 나 정말 이것만큼 이 두 가지만큼은 경험하고 싶다. 그것을 나눠 주십시오. ប៉ុន្តែសូមលោកគ្រូអ្នកគ្រូជ្រើសរើសតែ2ប៉ុណ្ណោះក្នុងចំណោម4នេះដើម្បីខ្ញុំចង់បាន2នេះមួយណាអញ្ចឹងសូមយើងចែករំលែកជាមួយគ្នា 입으로 시인하는 사람만이 이것이 실제가 됩니다. អស់អ្នកណាដែលបានប្រកាសនៅប្រពោទាំង4នេះដែលជ្រើសរើស2នោះសូមក្នុងព្រះនាមព្រះអង្គឲ្យបានជាខ្លាចជាការពិតចុះ 그러니까 이게 예수 믿는 이 모임은 말을 많이 하는 사람이 정말 축복받는 비결을 얻는 것입니다. ចឹងអ្នកណាដែលជួបជាមួយនឹងព្រះអង្គអ្នកណាដែលរៀនជាមួយព្រះអង្គអ្នកណាដែលហ៊ានប្រកាសឲ្យចេញសម្លេងបិទនោះព្រះអង្គប្រទានពរជាសញ្ញាថាព្រះអង្គប្រទានពរដល់អ្នកនោះឯង 두 번째 질문은 영적인 복을 누리기 위해서 어떻게 살 것인지 자신의 결단을 나눠 주십시오. សំណួរទី2យើងនឹងចែកថាសូមចែករំលែកការសម្រេចចិត្តរបស់អ្នកអំពីរបៀបរស់នៅដើម្បីរីករាយនឹងពរជ័យនឹងរបៀបរស់នៅនឹងពរជ័យ 네, 디스커션 하겠습니다. បាទយើងនឹងពិភាក្សាជាមួយគ្នា